హలో అండి. మీరు ఎప్పుడైనా కొంతమంది మనుషులను అబ్జర్వ్ చేశారా? మనల్ని చూస్తే అన్నెసెసరీగా హేట్ చేస్తారు. అనవసరంగా మనతో కాంపిటీషన్ ఫీల్ అవుతారు. మనల్ని చూడగానే ఇన్సెక్యూర్, జెలసీ వెంటనే వచ్చేస్తాయి వాళ్ళకి. అలా ఎందుకు చేస్తారు ఎప్పుడైనా ఆలోచించారా? ఎందుకంటే మీ దగ్గర ఉంది, వాళ్ళ దగ్గర లేదు. దట్ ఈస్ యువర్ పర్సనాలిటీ, యువర్ యూనిక్నెస్ అండ్ మీ ఆరా. మీ వైబ్ ఎంత స్ట్రాంగ్గా ఉంటుందంటే అది చూసి వాళ్ళు అన్నెసరీగా ఇరిటేట్ అయిపోతారు. ఎప్పుడు మీ సరౌండింగ్స్లో ఉండే వాళ్ళకి మీ గురించి బ్యాడ్గా పోర్ట్రేట్ చేస్తూనే ఉంటారు. దానివల్ల మీ పర్సనాలిటీ బయట రాదు. వాళ్ళ హేటెడ్, వాళ్ళ జెలసీ, వాళ్ళ కాంపిటీషన్, ఎవ్రీథింగ్ వాళ్ళ ఫేస్లో ఒక మిర్రర్ లాగా క్లియర్గా కనిపిస్తుంది. అలాంటి వాళ్ళు మనల్ని ఇన్సల్ట్ చేస్తారు. మళ్ళీ మనం రియాక్ట్ అయ్యామంటే జస్ట్ ఊరికే ఫన్ కోసం చెప్పాను అని నవ్వుతూ ఒక స్మైల్ ఇస్తారు. సో అలాంటి వాళ్ళ గురించి టెన్షన్ తీసుకోవాల్సిన పని లేదు. డూ యువర్ వర్క్ హ్యాపీలీ, దట్స్ ఇట్.